ఇంత ఘోరంగా ప్యాకింగ్ చేసి ఇస్తారని అస్సలు అనుకోలేదు. హై ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై న్యూ వ్లాగ్. మీ తమిళ్ అమ్మాయి. చూడండి, అసలు నేను ఎస్కే పిజ్జా హబ్‌లో ఆర్డర్ అయితే చేశాను. కూల్ డ్రింక్ అయితే ఇచ్చారు. చూడండి ఎంత మొత్తం కింద పోయిందో కవర్‌లో మొత్తము. ప్యాకింగ్ చూడండి దేంట్లో పెట్టి చేశారో అసలు. దీంట్లో ఎవరైనా ప్యాకింగ్ చేస్తారా గ్లాస్‌లో? పేపర్ గ్లాస్‌లో ఇచ్చారు. మొత్తం కింద పోయింది. ఇంక మేమైతే ఆర్డర్ చేసుకున్నాం అనమాట. దీనికి ఆర్డర్‌కి అదైతే ఫ్రీ వచ్చింది. ఫ్రీ అయినా గాని అంత ఘోరంగా ఇస్తారా ఎవరైనా ప్యాకింగు? అదే అలా ఉందంటే పిజ్జా గూడా చూడండి ఎలా ఉందో, కొంచెం లైట్‌గా పైన మార్చేసి ఒక చికెన్ ర్యాప్ అండ్ ఒక చికెన్ పిజ్జా అయితే ఆర్డర్ ఇచ్చాము మీడియం సైజ్‌ది. ఎలా ఉంటుందో, ఇది మొత్తం మాడిపోయినట్టు ఉంది గదా! పైన ఎలా ఉంటుందనుకున్నాను. పర్వాలేదు, టేస్ట్ అయితే బానే ఉండింది. ఎంతో బెస్ట్ లార్జ్ సైజ్ చెప్పుకోలేదు పిజ్జా. కొంచెం టేస్ట్ యావరేజ్‌గానే ఉండిందనమాట. బానే ఉండింది. కొంచెం పైన మాడుండింది. అంతగేం అనిపియలేదు టేస్ట్ మాడినట్టు. చికెన్ ర్యాప్ గూడా పర్వాలేదు, బాగునింది. సబ్‌స్క్రైబ్ ఫర్ మోర్ వీడియోస్.